హలో అండి. ఇక్కడ చూపిస్తున్న నెక్ సెట్ వచ్చేసి బ్యూటిఫుల్ సీజెడ్ బీడ్స్ తోటి స్వరోస్కి పర్ల్స్ యాడ్ చేసుకుంటూ అండ్ ఎలిఫెంట్స్ అనేవి ఇచ్చేసామండి. ఎలిఫెంట్స్ వచ్చేసి యాంటిక్ పాలిష్లో వస్తాయి. చాలా బ్యూటిఫుల్గా ఉండదన్నమాట. వర్క్ అండ్ నీట్ ఫినిషింగ్ అనమాట. ఎలిఫెంట్స్ కూడా చాలా బాగున్నాయి. ఇయర్ రింగ్స్ కూడా సేమ్ ఎలిఫెంట్స్ తోటే వస్తాయి. అవి కూడా స్వరోస్కి పర్ల్స్ అండ్ సీజెడ్ డ్రాప్స్ అనేవి ఇచ్చేసామన్నమాట హ్యాంగింగ్స్ కింద. చాలా బ్యూటిఫుల్గా ఉంది. నీట్గా సెట్ వచ్చేసి మనం ఫంక్షన్స్కి వేసుకోవడానికి చాలా బాగుంటుంది శారీస్ మీదకి. అండ్ ఇప్పుడు బీడ్స్ కలెక్షన్ చాలా ట్రెండీగా ఉంది కదండి. సో ఈ టైప్ సెట్స్ అయితే ప్రిఫర్ చేయొచ్చు. అండ్ గోల్డ్ అండ్ ఆర్టిఫిషియల్ కాంబినేషన్లో వచ్చిందనమాట. సూపర్ అంటే సూపర్గా ఉంది.